ও সেম জাগা তো মারো, মাছে তো দৌড়িয়া আই উঠবে। মাছ লই আও, মাছ লই আও। তো বড় আরো এক দুইটা তুলো বা। গাছ কম হইতো, জাগা বেশি হইতো, তো গাছের তো গাছ কত গুয়া গাছ কম হইছে। গুয়া গাছও ভালা পায়, এটা কোনটা? না, তুই বেশি ঠান্ডা। গুয়া নাই। আরো পাতলা পাতলা করি লাগাইতে আছে। গুয়া নাই চলে, বাড়ি সুন্দরতা বাড়ে। সিংহ চলে না। ছোট অইলে সাইডো সাইডে ইটা মারো এটা। গোলাপগঞ্জ, তারপর টিল্লা কাটি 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 দিয়া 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 দিয়া। চতুর্দিকে ঘুরাইয়া সমান করি কাটিয়া। গুয়া গাছ। গুয়ার ফিশারি। গুয়ার গুয়া। উপরে এটা বড় নি? কিতা? ও ছোটটা আগে ছাড়ো। জি, জি, জি। ছোটগুলো ফালাই উড়াইয়া। মরি যায় নি কেন এটা মারি ফালাইলে? ওটা বড় আর একটা আইতো। পাগল হয়ে গেছেন তো। ওই দেখো। ভালা করছে, লাগলে একটু আটলায়। না, বাড়িতে আবার আটি। এখানে কিতা বড় মাছ লুকাইছে না কিতা? হ্যাঁ? থাকে নি তার মাঝে? তো সাইমনরে ফালাই হাতরাইলে আছো। ঠান্ডা যাচ্ছে। ঠান্ডা তো। এ হরবে, এই। আরটা কার্পু তুলিল। আমরা আরো চাইছিলাম, চাইতাম মাছ নাই দিকে, কই চাইয়া দেখিলে মাছ পাইলি। দাদা আছে তুরা তুরি। মাছ ফালাইছে তো। ও নবীগঞ্জ থেকে না কোরআন পাখি, কোরআন আইছি আল্লাহ, হুজুর। দশটা। এই যে।